안녕하세요. 김영진 변호사. 정현석 변호사입니다. 예를 들면 이제 한민여가 그 장덕수한테 2천만 원 빌려줬는데 장덕수가 이제 갚는다 안 줄 때 어떻게 좀 빠른 방법으로 받아 어떤 방법이 있는지. 예, 우리가 이제 그 나홀로 소송 관련해서 계속 이렇게 연재로 말씀드리고 있는데, 이렇게 지금 그 2천만 원 정도 대준 경우에는 변호사의 도움 없이 소송을 갖다가 할 수 있는 방법에 대해서 한번 말씀드리겠습니다. 지금 말씀하신 내용에 따라서 우리가 할 수 있는 거는 소액사건 심판 청구를 하는 방법이 하나가 있고요. 그 다음에 지급명령 신청하는 방법이 있습니다. 그리고 요 방법은 일반인들이 또 잘 모르는데 민사조정 신청이라는 게 있어요. 예, 소액사건 심판제도라고 하는 거는 일반 민사소송을 하게 되면은 굉장히 복잡합니다. 생각하는 것보다 기일도 또 많이 잡혀요. 여러 번 나가야 되고 뭐 시간도 많이 걸리고 입증도 많이 해야 되고, 그렇게 하게 되면은 시간과 비용이 많이 들어가기 때문에 자, 시간과 비용을 좀 최소화해서 빨리 분쟁을 해결하자, 그런 취지로 만든 것 중에 하나가 이제 소액사건 심판 제도가 있습니다. 그렇게 하는 이유는 이제 금액이 적을 때, 지금 그렇죠. 이제 3천만 원 이하죠. 예. 금액이 적으니까 이제 변호사 선임해서 길게 다투는 것보다는 그냥 간단한 주장 입증으로 해결할 수 있을 거를 염두에 두고 이제 만든 제도로 보입니다. 우선 소장을 작성을 해야 되는데, 소장 작성하면 너무 두려워하시더라고요. 근데 민원실에 가서 소장 하나 달라 그러면 거기에 피치가 돼 있어요. 그럼 그거를 간단하게 채워놓으시면 됩니다. 전자소송이라고 하는 절차에 대해서도 잘 알려있기 때문에 혹시 거기에 좀 미숙하시거나 하시면 뭐 아드님이라든지 요즘에 뭐 그 컴퓨터에 대해서 좀 능숙하신 분들이 많이 있지 않습니까? 전자소송으로 진행하게 되면 그 안에 양식이 다 떠 있습니다. 거기다 그냥 채워넣기만 하시면 돼요. 근데 그게 혹시 안 되거나 그러신 분들은 본인들이 갖고 있는 영수증, 차영증 이런 걸 지참하시고, 도장 하나 지참하시고, 주민등록증 하나 지참하시고, 가까운 법원에 가셔가지고 물어보시면서 충분히 진행할 수가 있습니다. 그럼 이제 부연 설명드리면, 이제 법원에 서류를 내실 때 원본은 내지 마시고 이제 복사본을 내시되 보통 이제 세부를 내죠. 이제 법원용으로 하나 만들고 똑같은 거를 그다음 이제 상대방용으로 또 만들고, 자기가 이제 보관용으로 해서 법원에 보낼 때 이제 보통 두 부를 보내죠. 상대방용하고 법원용하고. 그래서 이제 모든 재판 관련된 자료는 오픈돼야 되니까 재판 이제 처음에 하시는 분들은 자기가 갖고 있는 자료를 법원에만 내고 상대방한테 안 보내주는 경우가 있더라고요. 근데 그렇게 하면 안 되고, 자기가 이제 법원에 내고 싶은 자료는 상대방도 받아봐야 되기 때문에 두 부를 내셔야 됩니다. 이제 한 부만 내면 법원에서 복사해서 또 상대방한테 보내줘야 되는데 보통 좀 그렇게 힘들고, 애초에 내실 때 이제 두 부를 내죠 보통. 그러면은 그 대여금 청구 소송에 대한 소장을 간략하게 또 저번 시간에 이어서 어떻게 작성해야 되는지 한 번 더 말씀을 해 보겠습니다. 그 변호사님, 그 청구 취지하고 청구 원인이라는 게 있는데, 그 비치되어 있는 소장을 이제 그 민원실에 가서 받을 거 아니겠습니까? 그래서 이제 민원실에 가갖고 이렇게 소장을 받았다, 달라고 해서 양식을 하나 주십시오 하면 주지 않겠습니까? 그러면 이제 그걸 보고서 아까 제가 지참하라고 했던 영수증이라든지 차용증이 있을 거잖아요. 그거 들고서 이제 거기 공란이 이렇게 쭉 있겠죠. 그러면 거기에 제일 처음에 접하게 되는 게 청구 취지라는 게 써져 있어요. 그리고 위에다가 신청인, 상대방 이런 거 써서 본인 이름 집어넣고 상대방 이름 쓰고, 그쵸? 주소 같은 거 쓰고, 그 다음에 이제 제일 처음 접하게 되는 게 청구 취지라는 게 있는데, 청구 취지라는 의미는 이제 내가 상대방한테 요구하고 싶은 내용을 쓰는 거고요. 쉽게 말하면 청구 취지는 내가 최종적으로 상대방한테 권리를 주장하는 거고, 청구 원인은 그 근거가 되는 걸 말하는 거죠. 그러니까 예를 들어 뭐 내가 상대방한테 2천만 원 빌려줬는데 2천만 원 받고 싶다. 그럼 이제 상대방이 보통 피고고 이제 청구하는 사람이 원고거든요. 그러면 피고는 원고에게 2천만 원이면 2천만 원 및 보통 이제 이자를 붙여야 되니까, 이에 대해서 뭐 빌려준 때 언제부터
받을 때까지, 그러니까 돈을 되돌려 받을 때까지 연 뭐 12%. 그러니까 한민여가 장덕수한테 만약에 2천만 원을 빌려줬다고 치면 그 원고는 한민여가 되고 그렇죠. 피고는 장덕수. 예. 청구 취지에다가는 2천만 원을 지급해라. 그렇죠. 그걸 쓰고 청구 원인은 왜 이 사람한테다가 2천만 원을 받아야 되는지 돈을 빌려줬으니까 뭐 그 영수증에 있는 내용 그렇죠? 뭐 각서라든지 뭐 현금 보관증이라든지 거기에 있는 내용을 참조해서 쭉 그 청구 원인을 쓰면 되겠네요. 그렇죠. 그렇죠? 쉽게 말하면 내가 언제 누구한테 얼마를 빌려줬다. 네. 그럼 이제 대여금 같은 경우는 차용증에 쓰면 뭐 언제, 그러니까 갚아야 되는 날짜가 언제고 이자는 어떻게 하고 있는지 부분이 써 있으니까 그 내용을 이제 쓰면 됩니다. 예, 그렇죠. 그러면은 일단 이거는 어디다가 제출을 해야 됩니까? 보통 이제 돈 받고 싶을 때는 상대방 주소지나 예, 내 주소지에서 할 수 있죠. 예, 예를 들어 뭐 여기 뭐 남양주 같으면 의정부 법원에다가 이제 등기로 내든지 예. 뭐 직접 가서 제출하든지 해야죠. 근데 이제 보면은 그 지역에 조그마한 그 법원들 있지 않습니까? 시군 법원이라고 하죠. 그러니까 소액 사건은 예. 그렇죠. 예. 그 소액 사건 같은 경우에는 그 주소지를 관할하는 시군 법원에다가 이제 제출을 하면 되겠습니다. 그렇죠? 그러면 이제 지나다니다 다 봤을 거예요. 그 가까운 법원이 어디 있는지. 그렇죠? 남양주 같은 경우에는 남양주 시법원이 있고 파주 같은 경우에는 파주 시법원이 있고 만약에 시법원이 없는 경우에는 그 관할하는 법원에다가 내면 되고. 그렇죠? 그러니까 검색을 하면 그분 네, 그리고 찾아서 쉽게 말씀드리면 가장 가까운 법원에다 제출하면 되겠습니다. 그러면 이제 이게 또 그 특칙이 하나 있는데 일반적으로는 이제 변호사들이 그 대리를 하지 않습니까? 근데 이렇게 소액 사건인 경우에는 그 연로하신 어머님이 만약에 돈을 빌려줬는데 어머님이 좀 법정에 나가기도 힘들고 아까 그 한민여하고 장덕수 예에서 한민여가 예를 들어 다쳤다. 한민여가 법원에 나가기 힘들다. 그런 경우에는 누군가가 대신 법원에 나가야 되지 않겠습니까? 근데 2천만 원을 받으려고 하는데 변호사 비용이 만약에 500만 원 들어가요. 너무 많이 들어가잖아요. 그런 경우에는 이거 뭐 소액 사건인데 이렇게 변호사 비용이 많이 들어가면 어떡하냐. 근데 좋은 방법이 있나요? 그 원고나 피고의 가족들, 예. 뭐 회사 같은 경우는 이제 뭐 종업원, 예. 직원 또 이렇게 위임장을 작성해서 제출하면 예. 이제 재판을 할 수 있습니다. 예, 그때 이제 주의하셔야 될 점이 그 위임장하고 당사자하고 대리인과의 관계를 갖다 입증할 수 있는 서면이 들어가야 되겠죠. 그렇죠. 가족이면은 이제 가족관계증명서나 예. 직원이면은 이제 뭐 재직증명서 그렇죠. 이런 걸 제출하면 되죠. 예, 그런 걸 같이 첨부해서 내가 저 사람하고 관계가 있다. 그래서 그 신청서를 내면 가까운 뭐 형제 자매라든지 뭐 자식이 있다 그러면 자식이라든지 그런 사람들이 대신 위임장을 내고 변호사가 아니어도 법정에 가 재판할 수 있겠죠. 이게 가장 큰 특색이라고 할 수 있을 것 같아요. 근데 이렇게 소액 사건 소가 제기가 됐는데 법원에서 딱 보니까 원고의 말이 맞는 것 같아요. 영수증도 확실하고. 그러면은 법원의 입장에서는 재판을 빨리 끝내기 위해서 이행공고 결정문 같은 거를 이제 발송을 하더라고요. 근데 이행공고 결정문을 상대방이 받았는데 거기에 대해서 답변이 없으면은 아까 그 예에서 그 한민여가 장덕수한테 2천만 원을 달라고 하는 소장을 써서 가까운 법원에다 접수를 시켰다. 그러면 법원에서 이행공고 결정문으로 해서 2천만 원을 장덕수는 한민여에게 지급해라. 이렇게 이제 결정문을 보내주지 않습니까? 근데 장덕수가 자기가 아무 말을 안 했어요. 그런 경우는 어떻게 됩니까? 답변을 안 할 받아보고 경우에는? 2주 동안 이제 아무 답변이 없으면 확정이 되죠. 그래서 이제 돈을 주라는 권리가 이제 확정적으로 생기는 겁니다. 한민여한테. 예. 그럼 그 이후에는 뭐 강제대평을 할 수도 있고 그냥 권리가 이제 확인받는 거죠 법원에서. 그럼 일반 판결문하고 거의 똑같은 효력이 발생을 왜냐면 하네요. 기간이 확 단축되는 면이 있죠. 예. 그러니까 이 소액사건 심판법에 따르면 특수한 제도가 뭐냐면 소장을 잘 써서 내면 이행공고 결정이라고 하는 결정을 통해서 재판을 빨리 마칠 수 있는 장점이 있네요. 그렇죠? 이행공고 결정문을 장덕수가 받았다. 여기에 대해서 내가 2주 안에 나는 한민여한테 돈을 빌린 게 1,500만 원이지 2천만 원이 아니다.
그러면 그걸 써서 2주 안에 접수를 시키면 그 다음에 다시 소송이 진행이 되겠네요. 일반 재판으로. 그러면은 일단 여러분 그 소액사건 심판법을 통해서 영수증이나 각서라 차용증, 현금 보관증 이런 걸 갖고 계신 분들은 겁내지 마시고 가장 가까운 법원에 가셔서 한번 작성을 해서 내보시면 또 잘못되거나 틀린 점이 있으면 법원에서 다 친절하게 알려줍니다. 또는 가까운 변호사 사무실이나 뭐 법률적인 소양이 있으신 분들한테 물어서 진행을 하면 변호사가 없이 재판을 깔끔하게 진행할 수 있는 장점이 있으니 한번 그 소액사건 심판법에 따른 소액사건 심판 청구를 해보시기 바랍니다. 뭐 이 방법을 들으셨는데도 좀 힘드시다 하시면 저희를 찾아주시면 저희가 성심성의껏 도와드리도록 하겠습니다.